అగ్గి పుల్ల లాంటి ఆడపిల్ల నేను నన్ను చిన్న చూపు చూస్తే ఊరుకోను ఎందులోని నీకు నేను తీసిపోను నా సంగతేంటి తెలుసుకోవా పోను పోను అచ్చమైన పల్లె రాణి పిల్ల నేను పచ్చి పైరగాలి చీల్చి పెరిగినాను ఏరి కోరి గిల్లి కజ్జా పెట్టుకోను నిన్ను చూస్తే ఇల్లగుండా ఉండలేను హై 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 హే సూపర్ మోడల్ స్టైల్ సుందరా లేని పోని తాపు మానరా ఈ ఊరిలో పై చేయరా నా గొప్ప నువ్వు ఒప్పుకో తప్పు లేదురా రేవులోని తాడి చెట్టులా